హలో గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు అయితే మనము ఒక ఏం కార్ కొనబోతున్నాం తెలుసా? ఒక స్పోర్ట్స్ వెహికల్ అయితే గైస్. నాకు ఆ కార్ పేరు అయితే తెలియదు. మీరైతే కామెంట్ చేసి పెట్టండి గైస్ ప్లీజ్. నాకు ఆ కార్ పేరు తెలియాలి. నా దగ్గర ఉండే అయితే ల్యాంబోర్గిని, మస్టాంగ్, మళ్ళా BMW, సూప్రా అవి తెలిసిన కార్లే. అది అక్కడ మైటీ అని ఉంది కదా, ఆ కార్ గైస్. గేమ్లో పేరు, బయట అయితే నాకు తెలియదు ఎట్లుంటుందో. ఓకే గైస్, ఇంకా షోరూమ్ దగ్గరికి అయితే వెళ్దాము. మైటీ ఈరోజు ల్యాంబోర్గిని వద్దు గైస్, మజిల్ కార్ అయితే తీసుకోదాం. చాలా రోజుల నుంచి తీయలేం కదా అందుకు. మొన్నేమో ఫుల్ ట్యాంక్ చేసి పక్కన పెట్టా అంతే. ఓకేనా పదా? ఓకే పద. సో గైస్, ఆ కార్కి స్పాయిలర్ కూడా బాగా చాలా ఫాస్ట్ ఉంటుంది గైస్. ఆ కార్ అయితే నేను యూట్యూబ్లో చూశాను. చాలా స్పీడ్ ఉంది గైస్. అందుకే గైస్ నాకు మజిల్ కార్స్ అంటే ఇష్టం. మన దగ్గర మజిల్ కార్, ఎస్యూవి, ఎలక్ట్రిక్, స్ట్రీట్ కార్లు ఉన్నాయి. స్పోర్ట్స్ వెహికల్ లేదు, అందుకే తీసుకుందామని వస్తున్నా. ఓకే, లోపల ఏ కార్లు ఉన్నాయి కూడా చూపిస్తాను గైస్ మీకు. ఓకే, ఫస్ట్ కారు వచ్చేసి ఇదేందో తెలియదు గైస్ నాకైతే. వెనకాల లైట్లు కూడా లేవు, అంతగా బాగాలేదు. అయితే కొనండి గైస్. ఇది ఎలక్ట్రిక్ కార్ గైస్, చూడు. అయితే అది కొంటా ఫ్యూచర్లో. ఇది వద్దు గైస్, సరిగా లేదు వెహికల్, స్లో కార్ ఇది. ఫెరారీ చూద్దాం, ప్లాన్ చేద్దాం గైస్. మనం లాస్ట్ వీడియోలో అమ్మేస్తాం కదా, దానికి లైట్స్ ఉన్నా. ఈ ఫెరారీకి కూడా ఉన్నాయి, అందుకే కొన్నాము. చూద్దాం, కామెంట్ చేసి పెట్టండి. అండ్ ఇది వచ్చేసి బలూన్ డబ్బా. ఇది కూడా 4 సీటరే కానీ ఒక్క డోరు. అబ్బా ఓపెన్ అయిందా డోరు? 4 సీటర్ మనం కొనలేం గైస్, ఇది రియల్ మనీ. ఇది వచ్చేసి కూడా ఎస్యూవీనే గైస్. ఎందుకు మన దగ్గర ఉన్నప్పుడు ఎందుకు, ఏమో ప్లాన్ చేద్దాం గైస్ ఉంటే అది. సో ఇది గైస్ మనం కొనాల్సిన కార్. టెస్లా అంటే ఎందుకు తెలియదు గైస్. ఇంకైతే కొనేద్దాం గైస్. టెస్లా కూడా వస్తుంది గైస్ ఫ్యూచర్లో, తీసుకున్నాం. గైస్ ఈ కార్ అయితే కొనేద్దాం. బాగా స్పీడ్ గైస్. ఏముంది గైస్ ఇంటీరియర్ కేక. స్పీడ్ మీటర్ వర్కింగ్, బాబా సూపర్ ఉంది. పోలీస్ వాడా చూసుకుందాం, పట్టు చూసుకుందామా పోలీస్ బాబాయ్. వెళ్ళిపోయినాడు గైస్. మనతో భయపడి రోజులు పోయాయి, వేరిచ్చే రోజులు వచ్చినాయి. అబ్బా ఓకే, తిప్పు వచ్చేస్తున్నాడు. అది డ్రిఫ్ట్ అయిపోతాం గైస్ స్పీడ్ గురించి చూడంలో. కానీ చాలా ఫాస్ట్ ఉంది గైస్. రోడ్డు ఆన్ రోడ్ 200 వెళ్ళిపోతుంది. ఓయమ్మ అబ్బా. ఏంది గైస్ ఇటైతే. మనమైతే గ్యారేజ్కి అయితే వెళ్దాం గైస్. అక్కడి నుంచి స్టార్ట్. అందువల్లనే స్పీడ్ టెస్ట్ అయితే చేద్దాం. మళ్ళీ అప్గ్రేడ్ చేసినా కూడా స్పీడ్ టెస్ట్ అయితే చేద్దాం గైస్. క్యాడ్ ఓకేగా వెళ్దాం. అక్కడి నుంచి స్ట్రైట్గా పెద్ద రోడ్డే గైస్. రెడీ 100, 4th గేర్కి, 5th గేర్కి, 6th గేర్కి 200, 300 వెళ్తుంది. ఐడే 300 వెళ్తుంది గైస్, డెఫినెట్లీ వెళ్తుంది పక్కా ఆన్ రోడ్. మళ్ళీ అప్గ్రేడ్ చేసినా కూడా చూద్దాం గైస్. మనమైతే స్లో ఇది స్కిడ్ అయిపోతాను గైస్. ఏ కలర్ పెడదాం గైస్? క్రోమ్ వేద్దామా? నేను మాట్లాడుతా వచ్చేసిన క్రోమ్ పెడదాం గైస్. దీనికి క్రోమ్ అన్నా లేకపోతే గోల్డ్ అన్నా. గోల్డ్ అంతగా బాగుండదు,
క్రోమ్ పెట్టి చూద్దాం. ఓకే, ఇంకా అప్డేట్ అయితే చేద్దాం. మ్యాక్స్ స్పీడ్ చూడండి 7.7. బా సూపర్. ఇంకా అప్గ్రేడ్ అయిపోయింది. ఇప్పుడు టైర్స్ అయితే చూద్దాం గైస్. టైర్స్ బాగున్నాయి బాయ్. బాగున్నాయి ఇవి, కానీ వద్దులేండి. ఇది అమ్మా, ఇది కొంచెం బయటకు వచ్చినాయి. ఏమనుకోదండి గైస్, కొంచెం లాగ్ ఉంది, ఏమనుకోదండి. అది స్వీట్ ఉంది సెల్, అయినా వీడియో తీస్తున్నా, అది కూడా మీకోసమే. ఓకే, ఈ వీల్స్ ల్యాంబోర్గిని వద్దు. ఓకే, ఇవి బాగున్నాయా? ఇవి కూడా బాగాలేదు. ఇవి అస్సలు బాగాలే. ఓకే, ఇది బాగుంది. ఏది పెడతామబ్బా? పెట్టేసిన బాగుంది. హైట్ కొంచెం పెంచుదాం గైస్. సస్పెన్షన్ అయితే మళ్ళీ జంపింగ్ జవాక్ అవుతుంది. అదే హైట్లో కొంచెం అంటే ఎక్కువ లేదు. ఓకే, ఇంకా పెయింట్ షాప్కి అయితే వెళ్ళిపోదాం. క్రోమ్ అన్నా లేకపోతే గోల్డ్ అన్నా పెడదాం గైస్. ఓకే, వచ్చేసినాం. కలర్స్ పోతే గోల్డ్ పెట్టిద్దాం. అబ్బా, గోల్డ్ ఏం బాగా చెప్పిన గోల్డ్ బాగుంది. క్రోమే పెడదాం. క్రోమ్ మంచిది, బాగుంది. వీల్స్ వచ్చేసి బ్లాక్, ఐస్ బ్లాక్ అంతే. ఓకే, ఇప్పుడు ఆండ్రాయిడ్ స్పీడ్ టెస్ట్ అయితే చేద్దాం గైస్ మనము. మళ్ళీ ఎయిర్పోర్ట్లో కూడా ఒక స్పీడ్ టెస్ట్. మ్యాక్స్ నేను అనుకునేది ఒక 340 వెళ్తుంది. ఓకే, ఇంకా రెడీ వెనక్కి పోవడం కొంచెం. ఇడే ఆపున్నా 3. ఓకే, 140, 150, 160, 170, 180, 190, 200. అబ్బా లాంగ్ జంప్ చేయొచ్చు దీంతో నిజంగానే. బా సరే గైస్, ఇంకా ఎయిర్పోర్ట్ దగ్గరికి అయితే వెళ్ళినాక కలుద్దాం గైస్. ఇంటీరియర్ కూడా ఓపెన్ ఉంది. నాకైతే పిచ్చగా నచ్చింది ఇంటీరియర్ అయితే. అంటే నా అంత ఫేవరెట్ కాదు, ఏదో వీడియో కోసం చేస్తున్నా. నాకు ఫేవరెట్ గ్యారేజ్లో ఉండే కార్స్ ఏమంటే BMW ఒక్కటంతా. మిర్రర్స్ బాగున్నాయి. ఇంకా వెళ్ళాకైతే కలుసుకుందాం గాయస్. నేనైతే వచ్చేసిన ఎయిర్పోర్ట్. లాస్ట్ చివరి దాకా 340 చేసిన గెస్ అయితే కదంగా. ఓకే, తప్పుతున్నాం. వెళ్ళు తప్పు. 200, 270, 280, 290, 300, 320, 350, 350 గైస్. 350 వచ్చింది లాస్ట్ సెట్. సో మీరైతే చూసిండారు. మళ్ళీ ఒకసారి అయితే డ్రైవ్ చేస్తా. మళ్ళీ లాస్ట్ నుంచి మీరైతే స్పీడ్ మీటర్నే గమనించండి. ఈ రోడ్డు ఇప్పుడు చూసిందే కదా. ఇక్కడ కాదులేండి, ఇక్కడ కష్టం. మళ్ళీ ఫస్ట్ నుంచి వస్తా. ఒకసారి స్పీడ్ మీటర్ని చూడండి. 350కి వచ్చి డింగ్ అని ఉంది స్పీడ్. అబ్బా, స్పాయిలర్ భలే నచ్చింది గైస్. నాకైతే లేస్తుంది డింగ్ అని. చూడండి గైస్, స్పీడ్ మీటర్నే చూడండి. స్పీడ్ మీటర్నే ఎంత వచ్చింది? 300 వచ్చిందా? వచ్చింది. ఓకే, చూడండి ఇప్పుడు లెస్ అది. అదే 350, 350, 345, 350, 345, 350 వస్తుంది. ఓకే గాయస్, మీకు నచ్చినట్టయితే లైక్, షేరు, సబ్స్క్రైబ్ చేయండి గాయస్, ప్లీజ్ గైస్. చూసారా ఓకే ఉంది. ఒకసారి దీన్ని కీ ఓపెన్ అవుతుందా చూసామండి. ఓకే, బాగానే ఓపెన్ అయింది. సూపర్ గాయస్, నాకైతే బాగా నచ్చింది. చిన్న అదేమంటారు, సబ్బాయి గాయ.